عبد الله بن مسعود رضي الله عنه قال: إذا سمعت الله تعالى يقول: يا أيها الذين آمنوا، فأرعها سمعك، فإنه خير يأمر به أو شر ينهى عنه. رواه البيهقي. ޢަބްދުﷲ ބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިކަމަށް އަލްއިމާމުލް ބައިހަޤީ ރަޙިމަހުﷲ ރިވާކުރެއްވި، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، މިފަދައިން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއް ތިޔަބައިމީހުންނަށް އަޑުއިވެއްޖެ ކަމުގަ ވާނަމަ، އެއަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާށޭ. ފަހެ ހަމަކަށަވަރުން އެއީ ހެޔޮކަމަކަށްޓަކާ ކުރައްވާ އަމުރެކޭ، ނުވަތަ ނުބައިކަމަކުން ދުރުވުމަށް ކުރައްވާ ނަހީއެކޭ. يا أيها الذين آمنوا لا تأكلوا الربا أضعافا مضاعفة واتقوا الله لعلكم تفلحون. واتقوا النار التي أعدت للكافرين. وأطيعوا الله والرسول لعلكم ترحمون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ގިނަގުނަވެގެންވާ ގުނަތަކެއްގެ ގޮތުގަ ތިޔަބައިމީހުން ރިބާ ނުކާށޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. އަދި ނަރަކަޔަށް ތިޔަބައިމީހުން ބިރުވެތިވެ ރައްކާތެރިވާށޭ. އެ ނަރަކަޔަކީ ކާފިރުންނަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ތަނެކޭ. އަދި ﷲ އަށާ ރަސޫލާޔަށް ތިޔަބައިމީހުން ކިޔަމަންތެރިވާށޭ. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތްލެއްވުމަށްޓަކައި.